เอาผักใส่ลงไปเลยนะเจ้า ก๋านผักลงไปก่อนเนาะ วันนี้ทำแก๋งผักกาดใส่กบ แก๋งกบใส่ผักกาดนะเจ้า ก็ได้ประมาณนี้เลยเจ้า แก๋งอ่อมกบใส่ผักกาด แก๋งผักกาดใส่กบ กับข้าวบ้านๆ แต่ลำขนาดนะเจ้า สวัสดีเจ้า ปะกั๋นเหมือนเดิมนะเจ้า วันนี้ป้าพาเข้าครัว ทำแก๋งอ่อมกบใส่ผักกาด แก๋งผักกาดใส่กบนะเจ้า ก็มีกบสองตั๋วนะเจ้า อันนี้ซื้อมาจากกาดแลงนะเจ้า แม่ค้าเปิ้นทำหื้อสะอาดอย่างดีเลยนะเจ้า สองตั๋วนี่ 50 บาทเนาะ แล้วก็มีผักกาด ผักกวางตุ้งยอดงามๆ เลยนะเจ้า อันนี้แต่บ่ได้ซื้อนะเจ้า เก็บจากแปลงผักสวนผักหลังบ้านของป้านี่เนาะ ผักปลอดสารนะเจ้า เก็บมาสดๆ เลยนะเจ้า ยังบ่ตันดอกตันจ้อนเตื้อนะเจ้า ป้าก็เก็บมาแก๋งใส่กบก่อนเนาะ ผักนี้ล้างมาแล้วนะเจ้า ยังบ่ได้เด็ดได้หั่นเตื้อนะเจ้า แล้วก็มีใบมะกรูดนะเจ้า พริกแกงก็ยังบ่ได้ตำเตื้อ ก็มีต๋ามนี้เลยนะเจ้า ก็มีพริกแห้ง หอมแดง ข่า จะไคร้ กระเทียม เม็ดผักชี เม็ดหอมป้อมนะเจ้า แล้วก็มะแข่น เกลือ แล้วก็ปลาร้า ผงปรุงรส แล้วก็ผงนัวนะเจ้า ไปเจ้า หิวข้าวแล้วเนาะ ไปลงมือทำกั๋นเลยเจ้า เอากบมาหั่นเป๋นชิ้นก่อนเนาะ เดี๋ยวค่อยไปเด็ดผักหั่นผัก แล้วก็ตำพริกแกงนะเจ้า หั่นชิ้นน้อยชิ้นใหญ่ต๋ามชอบเลยนะเจ้า ป้าก็จะหั่นประมาณนี้เนาะ แล้วก็หั่นผักนะเจ้า ตำพริกแกงก่อนนะเจ้า ข่า จะไคร้ มะแข่น มะแข่น เม็ดหอมป้อม พริกแห้งเจ้า ความเผ็ดต๋ามชอบ ป้าก็จะใส่ประมาณนี้นะเจ้า กระเทียม แล้วก็เกลือเจ้า ใส่ไปเล็กน้อยเนาะ ตำเจ้า ตำ หอมแดงค่อยใส่ทีหลังเนาะ ตามด้วยหอมแดงนะเจ้า แล้วก็ปลาร้านะเจ้า ใส่ลงไปโขลกกับพริกนี่เลยเนาะ นี่ก็ได้ส่วนของพริกแกงแล้วนะเจ้า พักไว้ตรงนี้ก่อน จุดไฟตั้งหม้อนะเจ้า เทน้ำมันสำหรับผัดลงไปสักหน้อยนะเจ้า เดี๋ยวป้าจะเอาพริกแกงลงมาคั่วมาผัดหื้อหอมก่อนเนาะเจ้า ริกแกงก็หอมแล้วนะเจ้า ทีนี้ก็เอากบลงไปเลยเนาะ คั่วเอาจ๋นหอมเลยนะเจ้า หอมได้ตี้แล้วนะเจ้า ทีนี้ก็เติมน้ำล้างครกลงไปเนาะ แล้วก็น้ำสะอาดนะเจ้า ใส่หื้อท่วมกบเลยเนาะ รอน้ำเดือดขึ้นมาแหมสักกำนะเจ้า ค่อยใส่ผักแล้วก็ค่อยมาปรุงรสเนาะ แล้วก็เอาผักใส่ลงไปเลยนะเจ้า เอาก้านผักลงไปก่อนเนาะ แล้วก็เอาผักลงไปเลยนะเจ้า ใส่ไปหมดเลยเนาะ เดี๋ยวก็ยุบเหลือน้อยเดียวเจ้า ปรุงรสไปเลยนะเจ้า ผงปรุงรส ผงนัว ปรุงรสต๋ามชอบเลยนะเจ้า ป้าก็จะปรุงประมาณนี้นะเจ้า แต่ละคนก็กิ๋นรสบ่เหมือนกั๋นนะเจ้า จืดจ๋างอันใดก็เติมทีหลังเอาเนาะ ชิมก่อนนะเจ้า ลำเจ้า รสชาติพอดีละ ทีนี้ก็ใส่ใบมะกรูดนะเจ้า ฉีกลงไปเลยเนาะ ฉีกใส่ลงไปเลยนะเจ้า คนเจ้าคน หอม หอมขนาด สุกแล้วเจ้า ปิดไฟ ไปตักเสิร์ฟกั๋นเลยเจ้า ก็ได้ประมาณนี้เลยเจ้า แก๋งอ่อมกบใส่ผักกาด แก๋งผักกาดใส่กบ กับข้าวบ้านๆ แต่ลำขนาดนะเจ้า ขอบคุณนะเจ้าตี้เข้ามาฮับชม ฝากกดไลก์กดแชร์เป๋นก๋ำลังใจ๋ป้าน้อมตวยนะเจ้า วันนี้ป้าขอไปกิ๋นข้าวก่อน ไว้ปะกั๋นใหม่ในครั้งต่อไป สวัสดีเจ้า